Sometimes it's hard to be a woman, giving all your love to just one man. You have the bad times, and here have the good times, doing things that you don't understand. But if you love him, you'll forgive him, even though he's hard to understand. 으차! 좋은 하루예요. 오늘도 엄마와 함께 책방에 도착했어요. 출근했으니 이제 슬슬 일할 준비를 해볼까요? 책방에 도착하면 오늘 오실 손님들에게 추천할 책이 뭐가 좋을지 고민을 해요. 오늘은 어떤 분이 와주실까 기대하면서 기다리죠. 엄마가 책방을 청소하고 책을 고르는 동안 저는 몸을 풀어요. 이렇게 말이죠. 저는 책방에 오는 게 참 좋아요. 책을 볼 때도 좋지만 엄마랑 있으면 사실 시간 가는 줄 모르겠거든요. 몸도 풀고 영화도 보고 기분이 좋아지면 이렇게 한 곡조 뽑기도 하죠. 그러면 엄마는 어김없이 저를 더욱 예뻐해 주세요. 사랑을 받은 꼬미는 너무너무 행복하답니다. 엄마는 꽃을 좋아하세요. 엄마에게 해가 되면 안 되니까 제가 먼저 맛을 봤는데 역시 꽃은 엄마는 7월부터 매달 한 번씩 책방을 알리기 위해 여러 가지 외부 행사에 참여하세요. 그때마다 꼬미도 응원을 간답니다. 제가 보이시나요? 준비할 때도 돌아와서 정리할 때도 꼬미는 엄마 옆을 지키며 응원한답니다. 제가 보기엔 엄마는 저보다 책을 더 좋아하는 것 같아요. 그래서 가끔은 엄마 사랑을 많이 받는 책이 부럽기도 해요. 그래도 엄마는 저를 더 사랑하는 거 맞겠죠? 책 읽는 엄마 옆에 있으면 달콤한 엄마의 향기야 그리고 책 내음에 취해서 살며시 졸음이 오기도 해요. 그래도 잠을 잘 수는 없죠. 졸려도 참을 거예요. 책방 고양이는 졸음도 참을 수 있답니다. 암요, 그럼요. 어라, 누구냐? 책방에 나 말고 다른 고양이가 들어오는 건 참을 수 없다. 책방에서는 독서 모임도 있지만 엄마 혼자서 무언가 뚝딱뚝딱 작업할 때가 종종 있으세요. 그럴 땐 엄만 어떤 생각을 하고 계신지 궁금해진답니다. 제가 깜빡 졸고 있을 때면 엄마는 슬며시 저에게 옷을 입히고 몸줄을 해주세요.
옷 입는 건 저도 좋아라 하는데 엄마가 끈을 매주시면 사실 비밀인데 저는 사실 갖기 무섭거든요. 정말이지 한 발짝도 떼지지가 않아요. 어떻게 사람들은 저렇게 마구 다니는지 궁금해요. 가끔 엄마는 산책을 하라고 하시지만 저는 산책보다는 책을 보는 게 더 좋아요. 이렇게 한바탕 쫄보가 되고 나면 몸에 힘이 쭉 빠져요. 조금만 쉴게요. 사실 저는 2017년 12월 6일 첫눈 온 날 책방 앞에서 오빠 사람에게 구조되었어요. 500g의 작은 몸이었고 눈도 귀도 아팠죠. 울 힘도 도망갈 힘도 없이 책방 앞을 서성거렸죠. 엄마는 저를 병원에 데려가서 치료를 해주셨고 길냥이로 치료받는 걸 마음 아프다며 이름을 지어주셨죠. 쪼꼬매서 꼬미, 꼬질해서 꼬미라는 이름을 붙여주셨는데 저는 이름이 생긴 게 너무 좋았어요. 그 무렵 어쩌다 집사가 되어버린 엄마를 응원하러 오신 분들이 엄마에게 냥이 집사로서의 길을 알려주셨고요. 저는 조금씩 건강을 되찾았죠. 크리스마스를 책방 앞 엄마가 꾸민 트리를 배경 삼아 보냈답니다. 엄마는 번쩍이는 트리보다 건강해진 꼬미가 더 멋지다고 말씀해 주셨는데 그때 건강이 행복을 준다는 걸 알게 되었어요. 건강해진 저는 책방 구석구석을 돌아보고 책을 하나하나 확인하고 고르면서 책방 고양이로서의 필요한 소양이 무엇일까 고민하기 시작했어요. 그래서 엄마에게 한글도 배우고 책방 소식을 알리는 포스팅도 하고 책은 자신에게 주는 최고의 선물이라고 하시며 포장하는 모습을 따라도 했고 결제도 제가 쓱쓱 하기 위해 노력했죠. 그렇게 열심히 소양을 쌓고 저녁에는 엄마와 함께 퇴근하면서 하루하루 책방 고양이의 실력을 쌓아갔어요. 하긴 예전엔 뭔지도 모르면서 엄마가 손에 들고 무언가 쓰시길래 저도 해보고 싶어서 따라해봤죠. 엄마가 하시는 건 모두 다 해보고 싶거든요. 꼬미야. 꼬미? 꼬미. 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 대답 안 해줘? 꼬미. 책방에서는 최근 들어 여러 행사를 시도하고 있어요. 준비할 때면 꼬미도 어김없이 엄마를 돕고 빠진 건 없는지 꼼꼼히 살펴본답니다. 엄마는 책의 전통은 유지하되 새로운 시도가 이루어져서 트렌드를 만들어내야 한다고 생각하고 계세요. 그래서 다양한 모임이 이루어지고 있죠. 아직 꾸미는 용기가 없어서 나오지 못하고 있지만 뒤쪽에서 어떤 즐거움이 가득한지 바라보고 있답니다. 저는 숨어 있지만 늘 책방 어딘가에서 책방의 즐거움을 함께하고 있답니다. 가끔 용기 내어서 책상 위로 올라가 보기도 하지만 아직은 어색해요.
그러니 책상 위에서 만나더라도 우리 서로 놀라지 않기로 해요. 책방 고양이로 소양을 갖추면서 저는 점점 엄마와 함께 책을 고르는 시간이 좋아졌어요. 엄마가 고른 책을 하나하나 보면서 이 책은 어떤 사람을 만나고 무슨 이야기를 남겨줄까 생각한답니다. 어떤 책이 필요하세요? 책방 고양이 꼬미에게 말해보세요. 전화 주시면 제가 받을게요. 실은 그런데 이건 정말 비밀인데 제가 제일 취약한 부분이 추루예요. 추루는 정말 어찌할 바를 모르겠어요. 엄마는 제가 신장이 별로 안 좋다는 의사 선생님 말씀을 듣고는 가끔씩만 허락해 주세요. 매일 먹고 싶은 추루. 꼬미는 엄마와 함께 요래조래 이것저것 하면서 책방을 지키고 있을게요. 책은 가까운 동네 책방에서 사는 건 어때요? 그러면 제가 추루를 사 먹을 수 있거든요. 청주 독립서점 앨리스의 발달책방은 임상심리사인 앨리스 엄마가 운영하는 심리 전문 서점이자 책방 고양이 꼬미가 운영하는 동네 서점이에요. 다양함이 틀림이 아니라 다름임을 인정하고 위안받는 곳이죠. 침대가 잠만 자는 곳이 아니라 꿈을 꾸는 곳이기도 하듯이 앨리스의 발달책방은 책만 파는 곳이 아니라 삶을 살고 함께 나누는 공간이에요. 놀라지 마세요. 서점 맞아요. 어서 오세요. 이곳은 꼬미 일터입니다. Stand by your man. Give him two arms to cling to, and something warm to come to when nights are cold.